ދިވެހިރާއްޖޭގެ އަޑުގެ ޔޫޓިއުބް ޗެނަލަށް ސަބްސްކްރައިބް ކުރައްވާ. އެންމެ ފަހުގެ އަދާހަމަކުރުންތައް ހޯއްދެވުމަށް ބެލް އައިކަންއަށް ފިއްތަވާލައްވާ. މި އެކަނިވެރި ދުވަސްތައްވެސް އިރާދަކުރެއްވިއްޔާ އަދި ދާނެ. ކެތްކުރެވޭތޯ ބަލާނަން. މުހައްމާގެ އަބްދުﷲ ކިހިނެއް ހަދާނެބާ؟ އެނޫން ގޮތަކަށް އެކަމަކު ނުދޭނަން. ކިތަންމެ ބުންޏަސް ކުރިން އަހަރެން ވެސް މި ވޯކްޝޮޕެއް ހިންގި މީހެއް. މުވައްޒިފުން ވެސް ގެންގުޅުނު މީހެއް. އެކަމަކު މިހާރު މިކަހަލަ އެކަނިވެރި ދުނިޔެއެއް، މިކަހަލަ އެކަނިވެރި ދުނިޔެއެއް ފެނިދާނެ ކަމުގެ ހުވަފެނެއް، ފެންނާނެ ގޮތެއް ވެސް އިހުސާސް ނުކުރެވޭ. ކީއްކުރާނީ؟ މި ދުނިޔެވެސް މިއޮތީ މިގޮތަށް. އައްސަލާމު ޢަލައިކުމް. މިގޭން ވެސް މީހަކު ދީފިއްޔާ ތަންކޮޅެއް ލިބިދާނެ. ކީކޭ އަލީ؟ އައްސަލާމު ޢަލައިކުމް. ރަށުން ބޭސް މަލަންކޮޅެއް ވެސް މިހާރު ނުލިބޭ އަލީ. މިފަހަރު ދަމުން ދާންވާނީ އާންމުކޮށް ވިއްކަން ހުއްދަ ލިބުނު ހުރިހާ ބޭހުގެ ލިސްޓް ހޯދައިގެން އެ ބޭސްތައް ގަނެވެސްގެން. އެހެންނު އަލީ؟ މީހަކު ނޫޅެނީތަ މިގޭގަ؟ އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ކުލީ ކޮޓަރިއެއް ލިބޭތޯ މި އުޅެނީ. މިގެއަކު ނެތް. އޭ، އިހަށް މަޑުކޮށްލަބަލަ. ކިތައް މީހުންނަށް؟ ބޭނުންވަނީ އަންހެނަކަށާ އޭނާގެ ދަރިފުޅު. ދެން އަޅުގަނޑު. ވާހަކައަކީ ދެމަފިރިންނަށް. ކެއުން ކަންތައް ބޭރުން ހަމަޖައްސަންޏާ ކޮޓަރިއެއް ލިބިދާނެ. ތި ދެ ފިރިހެނަކަށް ފަހަރުގަ ތިގޮތަށް ހަމަޖައްސާލެވިދާނެ އިނގޭތޯ. އެކަމް އަޅުގަނޑުމެން މިއުޅެނީ ކިޔެވުން ފެށެން ވާއިރަށް މިކޮޅަށް އެމީހުން ކަންތައް ހަމަޖައްސާލެވޭތޯ ބަލަން ވެގެން. ބަދިގެ ވަރަށް ކުޑަވާނެ މިގޭގަ ވެސް. ފާޚާނާގެ ކަންތައް ކިހިނެއްތަ؟ ފާޚާނާ ހަމަ އެންމެނަށް ވެސް އެއް ފާޚާނާއެއް. އެކަމަކު ކޮޓަރި ހިތްހަމަޖެހޭ ވަރަށް ބޮޑުވާނެ. ބޭނުމިއްޔާ ކޮޓަރީގަ ފާޚާނާއެއް ހެދުމަށް ހުއްދަ ދެވިދާނެ. ދެން ކޮޓަރީގަ ކެއްކިޔަސް މައްސަލައެއް ނެތް. ބަލާލަމާ ހިނގާބަލަ. ފަހަރުގަ ރަނގަޅުވެސް ވެދާނެނު. ކޮޓަރީގަ އުނދުން ބަހައްޓާލައިގެން ކައްކާލުން އެއީ. އެންމެނަށް ތިޔަގޮތް ކަމުނުދާތީތާ މި އުޅެވެނީ. މައްސަލައަކީ އަގާ އެކަށީގެން ނުވާ ފެންވަރެއްގަ ކުލި ގިނަ ފަހަރަށް އުޅޭނީ. ރަނގަޅަށްވިޔާ ތިތަން ވެސް 2000 ވުރެ ކުޑައެއް ނުވާނެ. ދެމަފިރިއަކަށް ވަކި ލެވޭކަހަލަ ގޮތަކަށް ނޫން ހުންނާނީވެސް. ނޫންތޯ؟ އާ، ތިބުނާހެނެއް ނުހުންނާނެ. ދެން އަނެއްކާ 2000 ރުފިޔާއަކީ ވިޔަފާރި ކުރާ މީހަކު އަދި ހިފިޔަސް، އާންމު ދިރިއުޅުމުގަ މިއުޅޭ މީހަކަށް އަނބިދަރިން ގޮވައިގެން ހިފޭނެ އަގަކަށް ނުވާނެ. މިގޭގެ ކުރިމަތީގަ މިއަށް ބިންކޮޅެއް ނުލިބޭނެތޯ؟ އެއްބަސްވުމުގެ ދަށުން ދެފަރާތަށް ރަނގަޅު ގޮތަކަށް ހަދާލާކަށް. ތިކަން އަދި އެނގޭނީ އެހެން މީހަކަށް. އޭނާއެއް މިވަގުތަކު ރަށަކު ނެތް. އަޅުގަނޑު މިއުޅުނީ، އަޅުގަނޑަކީ މިވަގުތު ހުހަށް ހުރި މީހަކަށް ވާތީ މިގެއިން އަޅުގަނޑަށްވާ ތަންކޮޅުން ކޮޓަރިއެއް ދެވޭތޯ. އެކަމަކު ކެއްކުމުގެ މައްސަލަ ތިއީ ތިބުނާ ގޮތަށް ހަމަޖައްސާދެވެން އޮތް ކަމެއް ނޫން. އައްޔާ، އެހެންވިއްޔާ ދެން ހިނގާ ދަމާ. އިހަށް މަޑުކޮށްލަބަލަ. ވާހަކައެއް އަހާލަންތަ؟ އެއީ، މީގެ ދެރޭ ކުރިން ފެނުނު ހަނދާނެއް ވާތީ. އައްޔާ، ކަންތައް ގޯސްވީ. ރަނގަޅަށް ތި ހީވީ. ވަރަށް އިއްތިފާގު ބައްދަލުވުމެއް އެހެންނު. ތިބުނާހެން ކަމެއް އެނގި ފާޅުވަން ވެއްޖިއްޔާ ވެސް ވާ ގޮތްގޮތް މިހިރީ. އަޅުގަނޑު ފަހުން ވަރަށް ދެރަވި އިނގޭތޯ. ތިބޭފުޅާ އުނދަގޫ ކުރެވުނީތީ. އަޅުގަނޑު ވެސް ދެން ވިސްނާލީމަ ފަހުން ވަރަށް ލަދުގަތް. ދެމީހަކަށް ތިން އަތްގަނޑު ހުންނަ ގޮނޑި ހުންނައިރުގަ މީހަކަށް މީހަކު ގައިގަ ޖެހިލެވިދާނެއްނު. ހާދަ ހިންޏެއް ތިއައީ. އެ ކިހިނެއްވީބާ؟ ކަމެއް ނުވޭ. އެންމެ ހެއްވަނީ އެ ހަނިހަނި މަގުން ގޮނޑީގަ އިށީންނަން ދާއިރު. ކޮން ނަމެއްތޯ ކިޔަނީ؟ ފުރަތަމަ ތިކޮޅު. އަޅުގަނޑަކީ ނާޝިދާ. މުހައްމާގެ އަބްދުﷲ ކިޔާ މީހުން. ތިން ކުދިންގެ މަންމައެއް. އެހެން ނަހަދާ ތިން ކޮޓަރި ހިފާ. ތިން ކޮޓަރިއަށް 5000. މައްސަލައެއް ނެތެއްނު. ކޮންކަހަލަ ބޮޑެތި ކޮޓަރި މިހިރީ މާމާ؟ އެންމެ ރަނގަޅު. ދެން ބަދިގެޔޯ؟ ބަދިގެވެސް ބޭނުން ކުރަންވީ. މައްސަލައެއް ނެތް. އާފިޔާއަކީވެސް މަ ދަންނަ ރަނގަޅު ކުއްޖަކަށް ވާތީ މި ދޫކޮށްލަނީ. އެންމެ ދިގު މުއްދަތަކަށް ދެން. މި ކުރެވެނީ ވިޔަފާރިއެއްކަން ހަނދާން ބަހައްޓާތި އިނގޭ. ކަންކަން ދޫކުރެވޭނީ ވެސް ވަކި ވަރަކަށް. ކީކޭ އަލީ ބުނަނީ؟ މައްސަލައެއް ނެތޭ. އިރާދަކުރެއްވިއްޔާ އެއްބަސްވާ ގޮތަކަށް ހުރިހާ ކަމެއް ކުރަމުން ގެންދާނެ. ބުނަންތަ؟ މާލެއިން ގެއެއް އެންމެ ދިގު މުއްދަތަކަށް މި ދޫކުރެވޭނީ 10 އަހަރަށް. މިއީ އަހަރެންގެ ގަވާއިދެއް ނޫން. ސަރުކާރުގެ މާލޭ މުނިސިޕަލިޓީގެ ގަވާއިދު. މުހައްމާގެ އަބްދުﷲގެ މަގުސަދަކީ އާފިޔާ މާލެއަށް ގެނެސް، މާލޭގަ އުޅެވޭނެ ގޮތް ހަދާދީ، މާހިދަށްވެސް ކިޔަވާދިނުން. މައްސަލައެއް ނެތް. އިރާދަ ކުރެއްވިއްޔާ ކަލޭމެން މިގެއިން 10 އަހަރުގެ ކުރިން ނުކުންނާކަށް ނުޖެހޭނެ. ދެން އޮތީ އަހަރެންގެ މަގުސަދު. މައްސަލައެއް ނެތޭ. ފަހުން އޮޅުވާނެ އޮޅުވުމެއް ނޯންނަ ވަރަށް ސާފު ބަހުން ކިޔާދިނުން ރަނގަޅީވެސް. ރަނގަޅު. އަހަރެންގެ ވެސް މަގުސަދެއް އޮންނާނެ. 10 އަހަރަށް މިތަން ހިފާކަމަށް ވަނީ ވިއްޔާ، މަހަކު 5000ގެ ރޭޓުން 8 އަހަރުގެ ކުލި އެޑްވާންސަށް ދައްކަންވާނެ. ތިޔަހެން ނަހައްދާ ނަސީމް. އެޑްވާންސަށް 5 އަހަރުގެ ކުލި. އޭރުން ވެސް އަހަރަކު 60,000 ރުފިޔާ އެބަދޭ. ދެން 5 އަހަރަށް ގާތްގަނޑަކަށް 3 ލައްކަ ރުފިޔާއޭ. އެއްފަހަރާ ކުޑަ އަގެއް ނޫންހެން ހީވަނީ މީ ނަސީމް. ހާ، އެންމެ ރަނގަޅު. 7 އަހަރަށް ތިގޮތަށް ދޫކޮށްފާނެ. އެކަމަކު، 7 އަހަރު ތެރޭ ވާނެ އެހެން ތަނެއް ހޯދައިގެން ދާން. ކޮޓަރިތަކަށް ބަދަލުވެސް ގެންނަން އެބަ ޖެހޭ. ދެ ކޮޓަރި އެހެރީ އުވަ ނުޖަހާ. ފަންގިފިލާވެސް ނާޅާ. ތީ މުހައްމާ އަބްދުﷲގެ ކަމެއް. އަހަރެން ނުބުނަން ހަދާކަށްވެސް، ނަހަދާކަށްވެސް. ކޮންމެ މީހެއްގެވެސް ބޭނުންތަކެއް ހުންނާނެ. އަހަރެންނަށްވެސް މިކަމަށް ފައިދާއެއް ނުކުންނާނީ އަމިއްލަ ވޯކްޝޮޕެއް އަދި ހޮޓަލެއް ނަމަވެސް ހިންގިގެން. އެހެންވީމަ މިކަހަލަ ކަމެއް ކުރަން ބަލާލާއިރަކު ބޮޑު ކުއްޔަކަށް ނޫން މި ދެވެނީކީ. އަހަންނަށް ހީވާގޮތުން. 300,000 ރުފިޔާ އެއްފަހަރާ ދޭން ޖެހުނީ. ދޯ އައްޔާ؟ އަހަރެމެން ވެސް އަދި ފަށައިގަނެގެން އުޅޭ މީހުންނޭ. މައްސަލައެއް ނެތޭ. 7 އަހަރަށް ހިފާ. އޭރަކު ނެތުނު އެއްވެސް މައްސަލައެއް. އެކަމަކު އެއަށްވުރެ ކުޑައެއްވެސް ނުކޮށްދެވޭނެ އިނގޭ ދެނެއް. ބޭނުމިއްޔާ ފަހުން އެގްރިމެންޓް އާކުރެވެން ވާނެ. ހުރިހާ މޮޅެއް ނުލިބޭނަން މުހައްމާ އަބްދުﷲ. ޒާހިދު ނުލާހިކު ލޯބިވާ ކުއްޖެއް ކަލޭ ތި އަތުލައިގަންނަނީ. މަމީ ކާކު؟ މަށަށްވެސް އާފިޔާ ލިބިއްޖިޔާ އިންނަން ބޭނުން. ތިޔަހާ ބޮޑު މޮޅެއް ލިބޭއިރު މަމީ މުހައްމާ ނަމަ 8 އަހަރުގެ އެޑްވާންސް ދައްކާފަ ގެންނާނީވެސް. ހާ، ނަސީމެއް ވެސް ދެން ކުރެއް ނުކުރާނެ. އެންމެ ރަނގަޅު. 7 އަހަރަށް ހަދާ. 5 އަހަރުގެ އެޑްވާންސް އެހެންނު؟ އެންމެ ރަނގަޅު 4 އަހަރުގެ އެޑްވާންސް. ހުއްޓާލަ، ހުއްޓާލަ. އަވަހަށް ކޮންމެވެސް އެހެން ތަނެއް ހިއްޕަވަން ވަޑައިގަންނަވާ. ކީއްތަ ވާނީ ދޯ އައްޔާ؟ ނަސީމަށް އެނގޭނެ ވަރަށް ބޮޑު ކުއްޔަކަށް އެންމެ ފަހުން މިތަން މި ހިފެނީ. ތަން ހިފާ ބޭނުންވެސް ނަސީމަށް އެނގޭ. އެކަމަކު މިދުވަސްތަކުގެ ތެރޭގަ ޚިޔާލަށް އަންނަ ބަދަލަކުން ފަހަރެއްގަ. ތަން ހިފުމަށްފަހު 7 އަހަރު ވަންދެން ނަސީމުގެ ބާރެއް ތިން ކޮޓަރިއަކަށް ނުފޯރާނެ. ނުވެސް ފޯރުވާނެ. އެކަމަކު ބަޔަކަށް ކުއްޔަށް ދިނަސް އުނދަގޫ ބޮޑު ނޫން ބަޔަކަށް ކުއްޔަށް ދޭންވާނެ. އިނގޭ؟ މިގޮތަށް އެގްރިމެންޓް ވެސް ހަދާނެ. މައްސަލައެއް ނެތް. އާ، ދެން އެހެންތާ ދޯ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. އާދެ، އާދެ. މިތާ އުނދޯއްޔަށް އާދެ. ވަރަށް ބޮޑު ކަމަކު މަރިޔަމް މަނިކު ދައްތަ މި ގެނެވުނީ. ކިހާވަރެއް ކަމެއްބާ؟ ދިގު ވާހަކަތަކަށް ދާން މި ޖެހުނީ. ކަލޯ، މަރިޔަމް ދައްތަޔަށް ކޯންޗެއް ގެންނާނީ؟ ދައްތަޔަށް އެއްޗެއް ދޭނެ ކަމެއް ނެތް. ތެޅިފޯއްކޮޅެއް ގެނެސްދީ. ކަމަކު ނުދާނެ ތިހިނެއް. ކަލޯ، މާލެ ޕެކެޓެއް ގެނޭ. ދެން ދައްތަޔަށް ކަމުދާ ގޮތަށް ކަރަންފުލާ ބިލެތާ ފޯކާ ލައިގެން ރަނގަޅަށް ދުފާ އެތިކޮޅެއް ތަޅާލަބަ. ހިނގާބަ ދައްތާ، ކުޑަކޮށް މިގޭ ތެރެ ބަލާލަން. މީ މިގޭ ފިހާރަ އިނގޭ. ސުޕަމާކެޓެކޭ ވެސް ކިޔަންޏާ ކިޔަންވީ މިތަނަށް. ނުލިބޭނެ އެއްޗެއް ނުހުންނާ މިތާކު. އެއްކަލަ ދުވަހު ބައްދަލުވުމަށްފަހު މާލެ ގޮއްސަ މި އައީ. މިނިސްޓްރީ އޮފް ހެލްތް އެންޑް ވެލްފެއާއިން އާންމުކޮށް ދޫކުރާ ބޭސް ލިސްޓުގަ ހުރި ހުރިހާ ބޭސް ގަނެގެން. ބުނަން މިއުޅެނީ، އިރެއްގަ ލާޗާރު ބިޗާރަށް އުޅޭ މީހެއް ގޮތުގަ މި މުހައްމާގެ އަބްދުﷲ މަޝްހޫރު ވިޔަސް، މިހާރު މިއީ މިރަށުގެ އެއްވަނަ ވިޔަފާރިވެރިޔާއޭ. ތިޔަ ބުނާ މާ މޮޅުކުރާ މާލޭ ނެތްގާގަނޑުގެ މުހައްމަދު ޒާހިދުމެން އެހެން ތެޅިތެޅި ތިއްބާ މި މުހައްމާގެ އަބްދުﷲ މި ހިންދެމިލަނީ މި. ނޫނޭ ކަލޯ މޮޅު. ދެން ހިނގާބަލަ ގޭތެރެ ދައްކާލަން. މީ މުހައްމާގެ އަބްދުﷲ ނިދާ ކޮޓަރި. ބޭރަށް ނުކުމެ ފާޚާނާކޮށް ފެންވެރޭ ގޮތަށް އެހެރީ ފާޚާނާ. ނިދާ ކޮޓަރިން ނުނިކުމެ ބޭނުމިއްޔާ ކާ ކޮޓަރިއަށް ވެސް ދެވޭ ގޮތަށް މިހިރީ. މި ކާ ކޮޓަރިއަކީ މީ. ހަމައެކަނި އާފިޔާޔާ އަހަރެން ވަކިން ކައިބޮއެ ހެދުމަށް ތައްޔާރުކޮށްފާ ކޮޓަރިއެއް މީ. ހިނގާބަލަ އެތަން ވެސް ބަލާލަން. މިހިރީ ފެންއިސްކުރު ބަހައްޓާފަ، ކޮޓަރީގަ ތަރިމުރި ޖަހާފަ، މިހިރީ އެކިވަރުގެ އަލިމާރި ވެސް. މި ހުރިހާ ކަމެއް ވެސް މިކުރަނީ ހަމަ އެންމެ މަގްސަދެއްގައި، ހަމަ އާފިޔާއަށްޓަކާ. ކަލޯ އެއްކޮށް އެ މޮޔަވީތަ؟ ހީވަނީ އަދިވެސް މުހައްމާގެ އަބްދުﷲމެންނަކީ ގޮތެއްނެތް ކުޅެކުޅެ މީހުންނޭ ދޯ. ދެން ހިނގާބަލަ ބަދިގެ ބަލާލަން. ބަދިގޭގަ ހުންނާނީ މިޒަމާނުގެ ގޭސް އުނދުން ބަހައްޓާފަ. ބަލާލާނަންތަ؟ ނޫން ކަލޯ. މިތަންތަން ފެނުނީމަ ފާޑެއްގެ އެނބުރުމެއް އަރަނީ. ރަނގަޅަށްވިއްޔާ އެކޮއެ ކުރިން އެއިން އެބުނާ ޒާހިދެއްގެ އެތިފަހަރެއް ދީފައި ހުންނާނީ. އެހެންނޫނީ މޮޔައަކު ނޫނީ މިކަހަލަ ދިރިއުޅުމެއް. ހިނގާ އިށީންނަން ދަމާ. ކޮބާ އަވަހަށް މައިލޯ ގެނޭ. މަށަށް ވެސް ޕެކެޓެއް ގެންނައްޗޭ. ދައްތާ ބުނާކަށް ދޯންޏެއް އެބަ ބަންނަމޭ. ރަށުގެ އެންމެނަށް ކަރަންޓު ލައިދޭން މިހާރު މިއުޅެނީ. މިފަހަރު ރައްޔިތުންގެ މަޖިލިސްއަށް ވެސް އެބަ ކުރިމަތިލަން. ކާކަށްޓަކާ؟ ހަމަ އާފިޔާއަށްޓަކާ. އެ ތުންތުންމަތިން އެބަ އިވޭ ކިޔާއަޑު. މިއަތޮޅު އެ ޒާހިދުމެންނާ އެއްކޮށް އެއުޅޭ އީސަ ވެސް ކުރިމަތިލަޔޯ. މިހާރު އެބަ އުޅޭ މިއަތޮޅަށް އައިސް ވެސް. އެކަމަކު އަދި މިރަށަކަށް ނާރާ. ކުރީ ފަހަރު ވެސް ކުރިމަތިލައިގެން ކާމިޔާބެއް ނުވިއިރު މިފަހަރު އަދި ހަމަ ލާހިކެއް ނޫން. އޭ، އާފިޔާއާ އަވަހަށް ދެން އިންނަން އުޅެބޯ. ތީތާ މައްސަލަޔަކީ. އާފިޔާ މާލޭގަ އުޅެން ބޭނުމިއްޔާ މާލޭގަ ވެސް އުޅޭ ގޮތަށް މާލޭ 7 އަހަރަށް ތިން ކޮޓަރީގެ ގެއެއްވެސް ކުއްޔަށް ހިފާފަ މިއައީ. މާހިދު ދެކެ އާފިޔާ އެހާ ލޯބިވާއިރު މާހިދަށް ކިޔަވައިދިނުމުގެ ކަންތައް ވެސް މިހާރު ހަމަ ހަމަޖެއްސޭނެ. އަހަރެން އާފިޔާއާ ތިޔަ މައްސަލާގެ ވާހަކަ ދައްކާނަން. ވަރި ހަމަ ރުޅިއަޔަސް. ދައްތަ މި ގެނައީ ވެސް ދައްތަގެ ބާރު އާފިޔާ ފޯރާދޭތޯ ބަލަން ވެގެންނޭ. އަހަންނަކަށް ނޭނގެ އާފިޔާ ދެކެ ލޯބިވާ ސަބަބެއް. ވަރަށް ކުޑައިރުއްސުރެ އާފިޔާ ދެކެ އަހަރެން ލޯބިވޭ. އާފިޔާ އެހާ ނުގަބޫލުވާއިރު ވެސް ލޯބިވެވެނީ. އަހަންނަށް ހީވަނީ މި ހުރިހާ ކުރިއެރުމަކަށް އަހަރެން ހޭލުންތެރި ކުރުވީ އާފިޔާއޭ ވެސް ބައެއް ފަހަރަށް ހިތަށް އަރާތީ. ދައްތާ، މިހެން ފުއްޓަކެއް ޖަހާލީމަވެސް އަންހެން ކުދިން އެބަތިބި އިންނަން. އެކަމަކު އަހަރެން ބޭނުމީ ހަމަ އާފިޔާ. އާފިޔާ ބޭނުމީ. ކަލޯ، ތި ތެޅި ދުފާ އެއްޗެތި ގެނެސްބަ އަވަހަށް. އާފިޔާ އައީ މޮޔައެއްތަ؟ މުހައްމާގެ އަބްދުﷲ އެއްގޮތަކަށް ވެސް ދެރަނުވޭ. އަހަރެން މަސައްކަތް ކޮށްދޭނަން. ވަރަށް އަވަސް އިނގޭ. ވަރަށް އަވަސް ބޭނުން. އަހަންނަށް އެނގިފައި ގޮތުން ޒާހިދާ އާފިޔާ އިނުމުގަ ވެސް ބޮޑު ބައެއް ކުޅެފަ އޮތީ ހަމަ ދައްތައޭ. އެހެންވީމަ. ދައްތައަށް ވަންޏާ ތިކަން ކޮށްދޭނަން. ތީ ދައްތައަށް ވެސް ފެންނަ ކަމެއް. ތިޔަށްވުރެން ބޮޑަށް ފެންނަ ކަމެއް ނުވެސް ނެތް. ޝުކުރިއްޔާ ދައްތާ، ޝުކުރިއްޔާ. ވިޔަފާރި ކުރޭ. ދޯންޏެއް ވެސް އެއޮށް ބަންނަނީ. މިފަހަރު އަދި ރައްޔިތުންގެ މަޖިލީހަށް ވެސް ކުރިމަތިލަމުން ރަށަށް ކަރަންޓު ވެސް ލާދެނީޔޯ. ހުއްޓާލާ، ހުއްޓާލާ. ދައްތާ އަވަހަށް ހުއްޓާލާ. އަހަރެންނެއް ނީންނާނަން މިރަށަކު އާފިޔާ އެސޮރާ ނީންނަންޏަކާއެއް. ބޮޑުދައިތާ، ތިވެސް ދެން އަހަރެމެން ދެބަސްވާންވީ ކަމެއްތަ؟ މީހުންނާ އިނދެގެން އުޅެވޭނީސް ވަކި ކަހަލަ ބަޔަކާއެކު. ތިބުނާ މުހައްމާގެ އަބްދުﷲއަކާވެސް ރައްޓެހިވި. އެކަމަކު ދުރަށް ދިޔައީވެސް ސަބަބުތަކެއް ނެތިއެއް ނޫން. ބޮޑުދައިތައަށްވުރެ ބޮޑަށް އަހަރެން މުހައްމާގެ އަބްދުﷲ ދަންނަ. ގައިމު އެސޮރު އާފިޔާ ދެކެ ލޯބިވާތީއެއްނު މާލޭ މިހާރު ތިން ކޮޓަރީ ގެއެއް 7 އަހަރަށް 3 ލައްކަ ރުފިޔާއިން ހިފާފަޔޯ އައިސް އެހެރީ. އެވެސް އާފިޔާ މާލޭގަ އިންނަ ހިތް ވެދާނެތީ. މާހިދަށް ކިޔަވާދޭން މާލޭގާވެސް އިންނަން ވެއްޖިއްޔާ އިންނަ ގޮތަށޯ. ބޮޑުދައިތައަށް ފެންނަނީ އާފިޔާ އެސޮރާ އިންނަން ހަމަ. ހުއްޓާލާ ބޮޑުދައިތާ. ދެންމެވެސް މި ބުނީނު މުހައްމާގެ އަބްދުﷲ އަހަރެން ދަންނަމޭ ބޮޑުދައިތައަށްވުރެ ބޮޑަށް. ފައިސާ ހުއްޓަސް އަދި ރީތި ހެދުން އެޅިޔަސް ރައްޔިތުންގެ މަޖިލީހަށް ކުރިމަތިލިޔަސް މަށަކަށް މުހައްމާގެ އަބްދުﷲއަކާ އިނދެގެންނެއް ނޫޅެވޭނެ. ކާކާތަ އިނދެގެން އުޅެވޭނީ ދެން؟ ރަނގަޅަށްވިއްޔާ އާފިޔާގެވެސް ފާޑުން އިންނަ މީހާ ކައިރިން ވެސް ވަރިވާން ޖެހިފަ އޮންނާނެ. އަހަރުމެންނަށް މިހާ ވަރުވާކަން ވެސް ނަސީބު. ބައްޕައެއް މަންމައެއް ތިބުނާ ނަސޭހަތްތަކެއް ދީގެން ބޮޑެތިވެފަ ތިބި ބައެއް ނޫން އަހަރުމެންނަކީ މީ. އެކަމަކު ތިހާ ހިތްގަދަވާކަށް ނުވާނެ އާފިޔާ. އެސޮރު އާފިޔާއަށްޓަކާ އެކުރާ ޚަރަދަށްޓަކާ ވެސް. މަށެއް ނުބުނަން އޭނަ ގާތަކު އެއްޗެއް ދޭށެކޭވެސް، ކަމެއް ކޮށްދޭށެކޭވެސް. ކަލަގޮވާ މީހުންނާއެކު، ސިނގުރުޅިއަންނަ މީހުންނާއެކު، ރުޅިއަންނަ ފަހަރަކު ހޯދާފަ ހުންނަ އެއްޗެހިތައް ހަލާކުކުރާ މީހުންނާއެކު މީހުންނަށް އިނދެގެން އުޅެވޭތަ؟ ކޮއްކޯ، އެކަމަކު ބުނަންތަ ވާހަކައެއް؟ ދައްތިއަށް އެނގޭ އެސޮރު ޚަރަދުކޮށްފަ އެހެރަ ވަރަށް ބަލާއިރު، އެސޮރަށް ކޮއްކޮ ނީންނާނެކަން ޔަގީން ވެއްޖިއްޔާ، އެސޮރު ދުނިޔެއިން މޮޔަވެދާނެ. އެވެސް އޭނާގެ ހުރި ފިނޑިކަމެއްނު. އަހަރުމެން އަހަނީ މީހުން ބުނާ އަޑު ދުނިޔޭގަ އުޅޭއިރު ހަނދާން ބަހައްޓަން ޖެހޭނެ. ކިތަންމެ މީރު ކާއެއްޗެއްވެސް އަނގަޔަށް ލާލާ އޮއްވާސް ވެއްޔަށް ވެއްޓިދާނެ. އާފިޔާ ތިޔަހާ ހަރުކަށިވާކަށް ނުވާނެ އިނގޭ. އެސޮރު އެކުރި ޚަރަދަށްޓަކާ. ބޮޑުދައިތަ އެކަމަކު ދެން ތިވާހަކަ ތިހިސާބަށް ހުއްޓާލާ. އެހެންވިއްޔާ އަހަރެން ވެސް ބޭނުމެއް ނޫން އާފިޔާ ގާތު މިރަށުގަ އިންނާކަށް ވެސް. އުސްމާންބެއަށް އަންގާދީ އަހަރެން އަވަހަށް ގެންގޮސްދޭށޭ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. އައްޑޫ ދޮންބެއްޔާގެ އިބްރާހިމް އަބްދުއްރަޙްމާނުގެ ދަރި އާފިޔާ އިބްރާހިމް އަބްދުއްރަޙްމާނު ހޯދާލަން ވެގެން. މިހިރީ ތި މީހަކީ. މި ކޮޅަށް ޖެހިލަބަލަ. އަނެއްކާ ކިހިނެއް ހަދަންވީ؟ އާފިޔާ އިބްރާހިމް އަބްދުއްރަޙްމާނު ދަންނަންތަ؟ މިރަށު ފިޔަޖަހާ އަބްލޯ މުހައްމަދު. އާއްމު ނަމަކަށް މިހާރު ކިޔާ އުޅެނީ މުހައްމާގެ އަބްލޯ. ތި ދެބޭކަލުން ވެސް ދަންނަ. އަދި މުހައްމާގެ އަބްދުﷲ ވެސް ދަންނަ. އެހެންވިއްޔާ ހިނގާފަ އޮތް ކަމެއްތަ؟ ކޮން ކަމެއް؟ އަޅުގަނޑުމެންނަކީ ދެ ހެކިވެރިން. އަޅުގަނޑުމެން އާފިޔާގެ ބައްޕަޔާ ވެސް ބައްދަލުކޮށްފިން. އައްޑޫ ދޮންބެއްޔާގެ އިބްރާހިމް އަބްދުއްރަޙްމާނުގެ ޖަވާބަކީ، އާފިޔާ ގަބޫލު ނަމަ، ތިމަންނާގެ އިއުތިރާޒެއް ނެތްކަމަށް. އެހެންވީމަ، މިރަށު ފިޔަޖަހާ މުހައްމާގެ އަބްލޯޔާ އިންނަން ރަން ކިޔަންވީނު. ރަން ކިޔަންވީއޭ؟ އިރަކު މުހައްމާގެ އަބްދުﷲޔާ އަޅުގަނޑަށް ރައްޓެހިވެވުނަސް، އެކަމެއް މިހާރަކު ނެތް. ތި ދެބޭކަލުން މުހައްމާގެ އަބްދުﷲއަށް މިހެން ނަންގަނެދެއްވާ. ކޮއްކޯ، ތިހިން ނުހަދާ. ކޮން ކަމެއް ތީ؟ ދެބޭކަލުންނޭ، އިހަށް ނުދުރުވޭ. އާފިޔާ އެއްބަސް ވާނެޔޭ. ރަން ކިޔާނެ. ބޮޑުދައިތާ! އަމިއްލަ ގޮތުން ބުނެފާނަން އަޅުގަނޑު ވެސް ވާހަކައެއް. އާފިޔާއަށް ތި ދޫކޮށްލެވެނީ މިރަށުގެ އަންހެނަކަށް ލިބޭނެ އެންމެ ބޮޑު ނަސީބު. މަށަށް މަށަށް ކިޔާ އެތައް އަންހެން ކުދިންނެއް މިއަދު އެސޮރަށް ލިބިދާނެ. ފަހުން ހިތާމަކުރަން ފުރުސަތު ނަގާނުލާ. އެއީ ތެދެއް ކޮއްކޯ. ބޮޑުދައިތާ! ފަހުގަވެސް ކުރީގެ ބަސް މި ބުނަނީ. އަދި އަޑުވެސް އަހާ. ރާ މާކުރަތު ފިޔަޖަހާ އަބްލޯ މުހައްމަދާ އިންނާކަށް ކަޅުވެލިގޭ އާފިޔާ އިބްރާހިމް އަބްދުއްރަޙްމާނު ބޭނުމެއް ނޫން. ޝުކުރިއްޔާ. އަހަރެން ވެސް އާފިޔާ ގާތު އިންނާކަށް ދެން ބޭނުމެއް ނޫން. އަދި ތެދެއް ނުކުރާނެ. އަހަރެން އޭނައަށްޓަކާ މިކުރާ ޚަރަދު، މިކުރާ މަސައްކަތް. އާފިޔާ، ތިޔަހާ ހިތްމަރު ނުވޭ. ކަލާދެކެ ލޯބިވާ މީހަކު އެބަހުއްޓޭ އާފިޔާ. އެއްބަސްވޭ. މާދަމާވެސް ހަމަ އާނއެކޭ ބުނަންވީ. އަހަރެން އާފިޔާ ގެންގުޅެން މި ނިންމަނީ ކޮންކަހަލަ އަރާމެއްގަ އުފަލެއްގަކަން އެނގޭތަ؟ ޑޮކްޓަރު، ރާއްޖޭގަވެސް މިއަދު ކަލޭމެން ބަނޑުގަ އޮންނަ ދަރިފުޅުގެ ޖިންސުވެސް ތި ބުނެލަދެނީ. ބަނޑުގަ އޮންނަ ދަރިފުޅު ކުރާ ހަރަކާތްތައްވެސް ވަގުތުން ތި ކިޔާދެނީ. އާފިޔާއަށްޓަކާ މުހައްމާގެ އަބްދުﷲގެ ހިތުގަވާ އެއްޗެއް އެނގޭނެ މެޝިނެއް ވެސް ނިކަން ގެނެސްދީބަލަ. އެފަދަ ދުވަހަކުން އަހަރެންގެ ހިތް އާފިޔާއަށްޓަކާ ހުޅުވާލާނަން. ހާމަކޮށްލާނަން. ވަރިހަމަ ކިތަންމެ ބޮޑު ޚަރަދެއް ކޮށްގެންވެސް. މައްސަލައެއް ނެތް. އަހަރެން މިކުރާ ވިޔަފާރިއަކީ ވެސް އާފިޔާ، ހަމަ އެންމެ އަކުރެއް އެންމެ ލަފުޒެއް ހަމައެކަނި އާ މިހެން ބުނެލަދީ. ނުނިދޭނެ މިރެއަކު، ނުނިދޭނެ. ގަޑިވެސް ހިނގާނެ، 3އްވެސް ޖަހާނެ، ނުނިދޭނެ އެކަމަކު. ހިނިވެސް ފަރުބަދަ ކެނޑިއެއްނު. ތިހެން ނުހުރެވޭނެ. އާ ދޮގެއް. ކޮން ޒާހިދެއް ކޮން އީސައެއް؟ ހުރެބަލަ މިފަހަރު މާލެ ގޮސްފަ. ޒާހިދާ ނިކަން ރަނގަޅަށް ބެހިލާނަން. އަސްތަ؟ މިގަޑީގަ؟ ވަރަށް، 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 ވަރަށް ބޮޑު ވާހަކައެއް ބުނާނަމޭ ހިތާ މި އާދެވުނީ. އަނެއްކާ އުފާވެރި ޚަބަރެއްތަ؟ ކޮއްކޮ ގާތު ވާހަކައެއް ބުނަން ކަމަށް. ރޭގަ ބޮޑުދައިތަ ވެސް ހުރިން ކޮއްކޮ ރަން ކިޔުއްވަން މީހުން ފޮނުވިއިރު. އާފިޔާ ދިން ޖަވާބު ވެސް ބޮޑުދައިތަ އަޑުއެހިން. ދައްތަ ވަރަށް ދެރަވެސް ވި. އެކަމަކު ކީއްކުރާނީ؟ ދައްތަ އާދޭސް ވެސް ކުރިން އެގޮތަށް ޖަވާބު ނުދިނުމަށް. އެކަމަކު ހާދަހާ ހަރުކަށި ކަމެކޭ އެކޮއެގެ ހެރީވެސް. ދައްތާ، އާދޭ އެތެރެ، އާދޭ އެތެރެ. އަދި ފަތިސް ނަމާދުވެސް ނުކޮށް މިއުޅެނީ. ބޮޑުދައިތަ ބުނަން މިއުޅެނީ، ބޮޑުދައިތައަށް އިނގޭ ކަލުއަށްވެސް ކުދިން ވާނެކަން. އެކަމަކު އަދި އިހަށް މަޑުކޮށްލާ. ކަލޯގެ ޚިޔާލު އަދި އިހަށް ބަދަލު ނުކުރާތި. ހާދަ ރަނގަޅޭ ބޮޑުދައިތަ. ބޮޑުދައިތަ ވަރަށް އުފާވެއްޖެ. މިއުޅޭ އާދައިގެ ސޮރެއްނަމަ ލޯބިވާ ކުއްޖަކު ނުރުހިއްޖިއްޔާ އޮންނާނީ އެރަށެއްގެ ހެލްތް ސެންޓަރުގަ. އެނދުގަ ޖެހިފަ ފުރާޅުގަ ޖެހޭނެ. މީ ފިރިހެނުންނޭ ބޮޑުދައިތަ. އާފިޔާ މާލެ ނެތްގާނޑުގެ މުހައްމަދު ޒާހިދުގެ ވަރެއް ނެތިގެން އުޅުނަސް، އަދި މި މުހައްމާގެ އަބްދުލާ ކާރިއަށް އަންނާނެ. ދައިތަ ގާތު ކުރީ ދުވަހެއްގަސް ބުނީމެއްނު، ދައިތަ ބަލަން ހުރެބަލަ ކާފަ މަސް އޮޑިދަހަރުވާތަން، ދައިތައަށް ފެންނާނެ ހުސްބުޅި އެކީ ކާލާތަން. ސާބަސް. ފިރިހެނުން ތިބޭނީ ތިހެން އިނގޭ. ބޮޑުދައިތަ ބުނަން މިއައި ވާހަކަޔަކީ ވެސް ތީ. އެހެން އަންހެންކުއްޖަކު ނޫނެކޭ ބުނެލާ ކޮންމެ ފަހަރަކު މާޔޫސްވެގެން އޮޅިފޮޅިއަކަށް ނުވާށޭ. އަނެއްކާވެސް އާނދަގޮއޭ ކިޔާފަ ހަށިން ވެލިފޮޅާ ތެދުވެ ހިންދެމިލާފަ މަސައްކަތާގެން ކުރިއަށް ދާށޭ. ބޮޑުދައިތައަށް ނޭނގި އާފިޔާއާ އިނުން ދޫކޮށް ނުލާތި އިނގޭ. ހާދަ ރަނގަޅޭ ބޮޑުދައިތަ، ހާދަ ރަނގަޅޭ. ބޮޑުދައިތައަށް ވީވަރެއް ވިއްޔާ ކޮށްދޭނަން އިރާދަކުރެއްވިއްޔާ. މީގެ ފަހުން ތީ ހަމަ ހަގީގަތުގަވެސް އަހަރެންގެ ހަމަ ބޮޑުދައިތަ އިނގޭ. ބޮޑުދައިތައަށް ނޭނގި އެއްވެސް ކަމެއް ނުކުރާނަން. ހޭ ބޮޑުދައިތަ، އެހެންވިއްޔާ އަޅެ ކަމެއް ކޮށްދީފާނަން. ކޮން ކަމެއް؟ އަވަސްކުރޭ. މިއޮތީ އަހަރެން ރޭ ނުނިދާ އިނދެ އާފިޔާ ލިޔުނު ސިޓީއެއް. މި ސިޓީ އާފިޔާ ގެންގޮސްދޭންވީނު. އަހަރެން ސިޓީ ގެންގޮސްދީގެން ކަމަކު ނުދާނެ. އޭރުން ދެން އަހަރެން ދައްކާ ވާހަކައެއް ވެސް ނާހާނެ. ކޮންމެވެސް އެހެން ކުއްޖަކު އަތަށް ތިހަ ފޮނުވާލާ. އޭރުން މާ ރަނގަޅުވާނެ. މަ ހުންނާނަން އެހީވެދޭން. ވަރަށް އުފާވެއްޖެ އިނގޭ. މުހައްމާގެ އަބްދުލާއަށް ހަމަ ސާބަސް.